హలో ఫ్రెండ్స్, అందరికీ గుడ్ ఆఫ్టర్నూన్ ఫ్రెండ్స్. సో ఈ రోజు ముచ్చట ఏంటి అంటే ఈ బ్యాక్గ్రౌండ్ వాయిస్ ఇవ్వడానికి ఈ బ్యూటిఫుల్ సారీస్ కారణం అనమాట. చూడండి, గోల్డెన్ బార్డర్, పింక్ అండ్ ఎల్లో బ్లాక్ కాంబినేషన్లో ఎంత బాగుంది చూడండి. చూడడానికి ఎంత కలర్ఫుల్గా ఉంది, అంత లైట్ వెయిట్ కూడా ఉంది. కట్టుకుంది చూస్తేనే తెలుస్తుంది కదా మీకు, చాలా బాగుంది. అయితే ఇన్స్టాలో ఈ సారీస్ తెగ ట్రెండ్ అవుతుంది. అలాగే నేను కూడా ఆవేశపడి ఆన్లైన్లో ఆర్డర్ చేసుకున్నది, అది కూడా మీషోలో. అయితే ఆర్డర్ వచ్చిన తర్వాత ఓపెన్ చేస్తే అది డామేజ్ వచ్చింది. అది రిటర్న్ పెట్టేశాను. నేను పెట్టే ముందు నా కక్కర్తో 4-5 వీడియోస్ అయితే చేశాను. సో వీడియోస్ అన్ని ముందు పోస్ట్ చేశాను. తర్వాత ఈ బ్యాక్గ్రౌండ్ వాయిస్తో ఈ సారీ గురించి చెప్పవలసి వస్తుంది. సో మీరు కూడా ఇంకా ఆన్లైన్ ఆర్డర్ చేస్తే కనుక చూసుకోండి, రిటర్న్ పెట్టే ఆప్షన్ కూడా మనకు ఉంది. అలాగే ఓన్గా షాపింగ్ చేసినా కూడా చూసుకోండి. నాకైతే 750 రూపీస్ పడ్డది. ఆటోమేటిక్ బ్లౌజ్ కూడా దానికి మ్యాచింగ్ అయింది. బ్లౌజ్ దానిది కాదు,